มาดามไทยเขตนะเจ้า วันนี้ก็มาดามพากิ๋นพาเที่ยวนะเจ้า วันนี้เฮาก็จะมาแอ่วสถานตี้ใหม่ตี้ลานเตาไหนะเจ้า สถานตี้ใหม่ตี้นี่ก็คือเป๋นคาเฟ่ แล้วก็เป๋นโต่งฮิมวางนะเจ้า เปิ้นก่ำลังเปิดใหม่ เปิดเมื่อวันตี้ 29 ตี้ผ่านมาเจ้า ถ้าใผยังบ่เกยมาช่วงนี้ก็ลองมาดูนะเจ้า อาหารในเมนูก็ราคาบ่แปงนะเจ้า เดี๋ยวเฮามีผ่อรายก๋านเมนูนะเจ้า รายก๋านอาหารเมนูในนี้ก็ราคาอยู่ตี้ 40 กว่าบาทนะเจ้า ในนี้เจ้า สวนลำไย ห้องพักระหว่างงานเปิ้นก็ปู้เนาะ อันนี้เดี๋ยวก็สิถามแหมกำเนาะ หันมีห้องพัก แต่บรรยากาศชิลๆ เจ้า อาหารโอเค มีโต๊ะสนุกตวย มีโต๊ะสนุกตวย มีห้องแอร์นะเจ้า แต่อาหารโอ้ไม่แพงเลย 69 59 49 นะเจ้า เดี๋ยวตี้ดูก่อนนะว่าตอนนี้เฮาสั่งอาหารไปกี่อย่างก่อ สี่ห้าอย่าง ตอนนี้ทีมงานของเฮาก็สั่งอาหารไปสี่ห้าอย่าง เฮาก็จิ้มผ่อว่าลำบ่ลำ ถ้าบ่ลำหอยในคอมเมนต์กั๋น แต่มีหลายคนบอกว่าอาหารตี้นี่ลำนะเจ้า จะดูก่อน แต่ราคาเนี่ยแตะต้องได้เจ้า 49 บาทเจ้า ตี้หน้าจานใหญ่จานน้อยเฮาก็ตี้บอกว่าเก้าเนาะ ส่วนกาแฟก็เหมือนกั๋นเจ้า มีกาแฟตวย กาแฟนี่ กาแฟโต่งฮิมวางนะเจ้า เอสเปรสโซ่ 30 นะ 30 40 50 แล้วก็มีอเมริกาโน่ตวย 35 40 เจ้า มีลาเต้ตวย ราคาก็จับต้องได้นะเจ้า ส่วนสมูทตี้ตี้นี่ก็ราคา 55 บาท 45 บาทเจ้า บ่แปงเจ้า ราคาเนี่ย บ่แปง บ่แปงเจ้า อัน บัดเดี๋ยวนี้ทีมงานของเฮาก็หิวข้าวแล้ว เฮาก็อู้บ่ออก เดี๋ยวก็รออาหารมาก่อน เดี๋ยวเจ้าตี้ลองคือดูรอบๆ ก่อนเนาะ ว่างามบ่งามเจ้า อันนี้ก็ไปดูหลังปู๊น หลังปู๊นนี่เป๋นสนุกเกอร์นะเจ้า หลังปู๊นเป๋นจุด หลังปู๊นนี่เป๋นสนุกเกอร์นะเจ้า มีป่าลำไย แล้วก็เป๋นถ่ายรูปลงวางเป๋นภาษาปู๊นนะเจ้า ลงวาง โอเค มีรถถีบตวยเจ้า น้องโนเอารถถีบมาเอิ้นเหรอ แม่จะนอนกับใผน่ะ แล้วก็ตอนนี้ก็หนุ่มมาเสิร์ฟอะ หนุ่มหล่อมาเสิร์ฟน้ำนะเจ้า ตี้นี่มีห้องพักสองห้อง นี่ก่ำลังจะสร้างร้านอาหารปลอดภัย เราของห้องพักเนาะ แต่ว่ามีแน่นอน แต่ตอนนี้ก่ำลังจะสร้างนะเจ้า ได้ยินแล้วเนาะ ห้องพักตอนนี้ยังบ่มีเตื้อ แต่ว่าก่ำลังจะสร้างนะเจ้า เจ้า รอก่อน แล้วอันนี้บรรยากาศรอบๆ ตังปู๊นเป๋นคุนะเจ้า คุตี๋ข้าวสมัยเมื่อก่อน เปิ้นก็ทำเป๋นตี้นั่งเจ้า แล้วก็มีห้องน้ำ ห้องน้ำก็ดูสะอาดสวยงาม เป๋นสไตล์โมเดิร์นนะเจ้า แล้วก็บ้านเจ้าของเปิ้นพักอยู่ปู๊นนะเจ้า สองจั๊น ตอนนี้ก็กิ๋นอาหารกันไปหลายอย่างนะเจ้า อาหารจาน 49 บาท ก็อาหารก็อร่อยเจ้า ต๋ามราคานะเจ้า แล้วส่วนอันนี้ก็จะเป๋นป๋าถอดเสื้อนะเจ้า ป๋าถอดเสื้อจานเบ้อเริ่มเทิ่มเลย แต่ว่าอันนี้มันเป๋นนอกเมนู เป๋นรายก๋านพิเศษ แต่ราคาเต้าใดนี่ยังบ่ฮู้นะเจ้า เขาก็ก่ำลังปรุง แต่ว่าจานประมาณเต้าใดนะ อย่างที่บอกว่าในเมนูเนี่ยมันบ่มี อันนี้ก็คือประมาณเต้าใดนะ มองบอกว่าเขาว่า 180 180 จานเนี่ย 180 ก็เกิน 200 แน่นอนจานนี้ แต่จานนี้ใหญ่มาก น่ากิ๋นมากเจ้า เดี๋ยวเราไปนั่งดูกั๋นเลยเนาะ ว่าลำบ่ลำ เดี๋ยวขออนุญาตกิ๋นจิ้มผ่อก่อนเนาะ ว่าลำบ่ลำ ตัวร้อยสาม เดี๋ยวเอาตังใด อันนี้ชิ้นนึ่ง แล้วก็ขอจิ้ม เดี๋ยวตี้ผ่อก่อน ลำบ่ลำ กรอบอร่อยเจ้า ลำแต๊ๆ เมนูพิเศษเจ้า อร่อย อันนี้เหมือนกัน ตอนนี้อาหารเฮาก็กิ๋นกั๋นไปสี่ห้าอย่าง ตอนนี้ก็เป๋นป๋าถอดเสื้อ ทุกคนก็กิ๋นอย่างอร็ดอร่อย อันนี้ลำก่อเจ้า เดี๋ยวขอสัมภาษณ์หน่อย ลำก่อเจ้า กรอบดีเนาะ รสชาติโอเคเนาะ เออ อร่อยดีเจ้า งั้นขออนุญาตหื้อเขากิ๋นกั๋นก่อนนะเจ้า เป๋นประธานนี่ก็สนุก ว่าไปยังก้อยเจ้าอะ